అయ్యో బిడ్డ 20 ఏళ్ళకే అప్పుడే 100 ఏళ్ళు తిన్నాయి అనే బిడ్డ. పిల్ల పాపలతోటి మంచిగా బతుకుతావు అనుకున్నా కాదే బిడ్డ. నువ్వు ఇంత పని చేస్తావా అనే బిడ్డ. ఈ చేతులతోటే పెంచిన కాదే బిడ్డ. ఈ చేతులతోటే తలకొరి పెట్టిన కాదే బిడ్డ. ఏ జన్మలు ఏం పాపం చేసింలోనే బిడ్డ. ఏం పాపం రాత రాసుకొచ్చుకున్నవే బిడ్డ. ఆ దేవునికి న్యాయం కాదే బిడ్డ. ఈ నడుమంత్రం రాసుకొచ్చుకున్నావా అనే బిడ్డ. నువ్వేం పాపం చేసినవే బిడ్డ. నువ్వు అర్థం చేసుకుంటావని అనుకున్నా నేను చెల్లె. గిట్లా పాలన తీసుకుంటామని అనుకోలేదే. గిట్లా చెప్తే నీకు కార్తీక అప్పుడే పెళ్లి చేస్తుండే చెల్లె. తప్పంతా నాదేనే. ఇలా చెల్లె లేకపోవడానికి కారణం మెయిన్ కారణం నీవేరే. నీ తప్పేం లేదు బిడ్డ. దానికి అవసే గంత ఉన్నది కాదురా కొడుక. అది ఎంత పని చేసిందిరా కొడుక. లేదే అమ్మ, తప్పంతా నాదేనే. ఒక్క పూట అది ఆయన అయిపోతుండే. దాన్ని పెళ్లి చేద్దాం అనుకున్నాం కాదు, అది గిట్ల చేద్దాం అనుకోలేదే. దేవుడా నీ కంట్లో అవ్వలేదా దేవుడా. నా బిడ్డ 20 అంటే ఉన్నది కాదు దేవుడా. నన్నన్న తీసుకుపోకపోయినావు దేవుడా. నా అవసరం నా బిడ్డ పోయిపోయినావు దేవుడా. అసలు చెల్లె గిట్ల చేస్తుందని అనుకోలేదే. ఎంత ధైర్యంగా ఉండేది అది. నాకే నన్ను అట్లా కాదని ఎట్లా అని చెప్పేది. గిట్ల పానం తీసుకుంటాను అనుకోలేదు. అంతే రాదే తప్ప బావా ఎందుకు అలా ఎక్కి వాడు ఏడుస్తున్నావు? ఏడవ కాగు. నా లైఫే కావ్య అనుకున్నానే. ఇప్పుడు నా లైఫ్లోనే కావ్య లేకుండా పోయింది. ఎలా బతకాలనే? ఇందులో నువ్వు చేసిన తప్పేముంది బావా. నువ్వు పెళ్లి చేసుకుంటానే చెప్పినావు కదా, తనే తొందరపడింది. అవునే, నిజంగా తప్పంతా నాదేనే. అసలు నేననేటోని కావ్య లైఫ్లో లేకపోయి ఉంటే ఈరోజు తన ప్రాణాలతో ఉండేదే. అసలు నువ్వు అట్లా ఎందుకు అనుకుంటున్నావు బావా? ఇప్పుడు నీకు కావ్యకు పెళ్ళి అయితే నువ్వు కావ్యని ఎంత బాగా చూసుకునేటోనివి. ఈ తప్పేం లేదు అందులో. అక్కడ కావ్యని తొందరపడి వాళ్ళ ఇంట్లో మాటలు పడలేక తనే సూసైడ్ చేసుకుంది. నువ్వేం చేస్తావు? ఏమోనే, కావ్య లేని జీవితాన్ని అస్సలు ఊహించుకోలేకపోతున్నానే. నాకు పిచ్చి లేస్తున్నదే. నాకు కావ్య కావాలనే. ఆగు బావా, నువ్వెందుకు ఇట్లా కొట్టుకుంటున్నావు? మేమందరం లేమా నీకు? ఏం బతికేనా అది. చివరి కావ్యాన్ని చివరి చూపు కూడా చూసుకోలేకపోయినా కానీ అలాంటి బతికి వేస్తే. అరే వద్దు బావా. బావా నువ్వు అట్లా బాధపడకు బావా. ఇంట్లో వాళ్ళు చూస్తే వాళ్ళు బాధపడతారు. ప్లీజ్ బావా. లేదే, కావ్య లేని జీవితాన్ని నేను బతకలేనే. నేను కూడా కావ్య దగ్గరికి వెళ్ళిపోతాను. వద్దు బావా, వద్దు బావా, వద్దు బావా. బావా బావా నిన్నే వద్దు బావా.